আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদত ফত্যেকটা ফিষ্টায় ফিষ্টায় শুধুমাত্র আঁরার নবীরে খেতাব গরি গরিয়েরে ফুরা কোরআন শরীফ আল্লায় ভরপুর গরি দিয়ে। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার হযরত কাসেম নানুতবী রহমতুল্লাহ আলাইহি কি হদ্দে? ইন্নাল্লাহা যায়্যানাল কুরআনা বিমুহাম্মাদিন। আল্লায় কোরআন শরীফর মইধ্যে আঁরার নবীর নাম মুবারক উচ্চারণ গরি কোরআনর সৌন্দর্যরে বৃদ্ধি গরি দিয়ে। সুবহানাল্লাহ। কোরআনে মাজিদত আল্লাহ পাকে বয়ান ফরমার, "ওয়া রাফা'না লাকা যিকরাক।" আল্লাহ হদ্দে, ও নবী, অনর শান মান আমি আল্লায় বৃদ্ধি গরি দিয়ি। আঁরার নবীর শান বৃদ্ধি গরি দে, আঁরার নবীর মর্যাদা বৃদ্ধি গরি দে হনে? বেগ্গুনে কেন হইলান, হনে? হযরত কওকব সাব হুজুরে আঁরার নবীর শান বয়ান গরেদ্দে সয়া, হদ্দে ও আল্লায় কোরআন শরীফত ওয়াল্লাইলি শব্দ ইবা দি, ওয়াশ শামসি শব্দ ইবা দি, ওয়াল ফজরি শব্দ ইবা দি, ওয়াল আসরি শব্দ ইবা দি, ইয়াসিন, তাহা, ওয়ান নাজমি, সমস্ত শব্দ উন দিয়েরে আল্লাহ কোরআন শরীফর সৌন্দর্য বৃদ্ধি অইবার লাই ই বেগ্গিন আঁরার নবীর শান বয়ান গরি গেছে। সুবহানাল্লাহ।